बनाई का इन्होंने। अच्छा Okay, yesterday we have seen about the pointers. So what is a pointer? Pointer is a variable which stores the address of another variable, sir. Which stores the address of another variable. Good morning, sir. So, what we can understand is, for example, there is a variable 50 with some name. That 50 will be stored in some address. And this is called a pointer. That pointer will also have an address. 50 key, this is pointer. And even pointers, they have an address. They have an address. So here, మనం ఏమంటామంటే దీన్ని స్టార్ నేమో ఇండైరెక్షన్ ఆపరేటర్ అంటాం, ఆంపర్సన్ నేమో రెఫరెన్స్ ఆపరేటర్ ఆర్ ద డైరెక్షన్ ఆపరేటర్ అంటాం. అంటే స్టార్ ఏమో మనకి వాల్యూని ఇస్తుంది, దాన్ని ఏమంటామంటే ఇండైరెక్షన్ అంటాం, ఇండైరెక్షన్ అని చెప్పి అంటాం. So let us see that now let us say there is two variables, int a is equal to some 10. Now how to declare a pointer? Because a is an integer, the pointer of integer also will be an integer. This is the point you have to remember. Pointer of float will be a float, pointer of character will be of character. And pointer of int annam ankonde, that will be same as under data type pointer annamata. I think I didn't share my screen, right? Okay. Now what I want to say is,
Okay, int a is equal to 10. char ch is equal to some character p, single quotes for them. Now, how to define an pointer to an integer? Int star gani leda car it pakka pettochu at pakka pettochu. Car pa. Int kaadu car ki pointer car star. Star pch character ki pointer. Now, what I will do is address of character is pch. దాన్ని అసైన్ చేయాలి కదా. అసైన్ చేయాలంటే పిఏ ఇస్ ఈక్వల్ టు ఆంపర్సెంట్ ఏ, పిసిహెచ్ ఇస్ ఈక్వల్ టు ఆంపర్సెంట్ సిహెచ్. దిస్ ఈస్ అసైన్మెంట్ ఆఫ్ ఓకే, పని చేద్దాం, డిఫరెంట్ గా చేద్దాం. దిస్ ఈ వాట్ వి కాల్ దిస్ డిక్లరేషన్ ఆఫ్ ఏ పాయింట్, డిక్లరేషన్ ఆఫ్ పాయింట్. అండ్ వాట్ ఈస్ దిస్ హియర్? PA is equal to ampersand A. What I am doing here? Assignment of pointer. Assignment of pointer. PCH is equal to ampersand CH. This is also assignment. So, konisarlu program lo manam pointer ni declare chesi evariki assign cheyakunda unde problem kuda undi. Right, so let us print the address here. Address of character, nana ikkada idu undi, address of character is pc, and address of character is pch, and address of the integer pa. Let me comment this one so that I'll not have any. Now see the address of this. So address of the character, can you able to see the screen? Yes, sir. Yeah, address of the character is 3b. Mm. And immediately the integer is PC. And the character ki bytes allocate ayindi? One byte. Character ki 1 byte. Atlage inkoka integer icham ankonde. Nenna chesinde mallokka sari. Ikkada I want to show some. అడ్రస్ ఆఫ్ సెకండ్ ఇంట్. అన్నా బైబిల్ చదవండి. Address of second int db. Now if you see character is allocated f, then next one is allocated 0. So 0 1 2 3, 4 bytes, 3 varaku second int allocate ayindi.
next to 4 nunchi allocate. Now what I do is here PA plus plus PB plus plus PCH plus plus em chestunna nenu increment chestunnanu increment ante enti ardham okati add avutundi ippudu chudandi పాయింటర్ ని ఇంక్రిమెంట్ చేస్తే ఎంత ఇంక్రిమెంట్ అవుతది పక్క రిమోట్ ఉంది చూడు దాని స్పీడ్ తగ్గించు సో ఆఫ్టర్ ఇంక్రిమెంటింగ్ ఇఫ్ యు సీ ద అడ్రసెస్ సీ ఫస్ట్ సినారియో 5th character f f తర్వాత వచ్చే నంబర్ 2f తర్వాత 30 సో క్యారెక్టర్ 1 బైట్ అలోకేట్ అయ్యింది 0 1 2 3 3 బైట్స్ 4 బైట్స్ సెకండ్ ఇంటికి అలోకేట్ అయ్యింది దాని తర్వాత ఫస్ట్ ఇంటికి 4 5 6 7 అలోకేట్ అయ్యింది దాని తర్వాత 7 తర్వాత మళ్ళీ ఏ అడ్రస్ వచ్చాయ లేదు లేదు సర్ వేరే అడ్రస్ 22FE303 అడ్రస్ దీనికి అలోకేట్ అయ్యింది మీరు చూస్తే ఓకే ఇక్కడ మనం అంటే ఒక వేరియబుల్ కి వాల్యూ అసైన్ చేయలేదు కాబట్టి అయిందా ఒక నిమిషం మెమరీ ఖాళీగా ఉంది కాబట్టి ఇప్పుడు చూడండి ఎఫ్ ఉంది ఫస్ట్ క్యారెక్టర్ ఎఫ్ ఉంది మనం దాన్ని ఇంక్రిమెంట్ చేస్తే ఎంత ఎంత ఇంక్రిమెంట్ అయింది 1 బైట్ ఇంక్రిమెంట్ అయింది ఇంటీజర్ ది ఇంక్రిమెంట్ చేస్తే ఎంత అయింది 4 బైట్స్ ఇంక్రిమెంట్ అయింది సెకండ్ ఇంటీజర్ ది ఎంత ఇంక్రిమెంట్ అయ్యింది 4 బైట్స్ అంటే ప్లస్ 1 అన్నా గానీ ఆటోమేటిక్ గా మనం ఏ డేటా టైప్ చెప్పామో ఆ డేటా టైప్ సపోజ్ ఇంటీజర్ అనుకోండి 4 బైట్స్ సో పాయింటర్ ప్లస్ 1 అంటే ఆటోమేటిక్ గా 4 బైట్స్ ఇంక్రీజ్ అవుతది అది మీరు అర్థం చేసుకోవాలి ఇక్కడ అర్థమవుతుందా నేను ఏం చెప్తున్నా సపోజ్ ఇప్పుడు ఇంట్ ప్లస్ 1 ఇంట్ ప్లస్ ప్లస్ అంటే ఒకటే ఇంక్రిమెంట్ అవుతుంది కానీ ఇంటీజర్ పాయింటర్ ఇంక్రిమెంట్ అంటే ఒక అడ్రస్ ఇంక్రిమెంట్ కాదు ఇంటీజర్ అనగానే 4 అడ్రస్లు అవుతాయి కాబట్టి 4 అడ్రస్లు ఇంక్రిమెంట్ అవుతున్నాయి అది మీరు అర్థం చేసుకోవాలి ఇక్కడ 0 నుంచి ఏమొచ్చింది 4 వచ్చింది 4 8 అంటే ఆటోమేటిక్ గా డేటా టైప్ ను బట్టి అది ఇంక్రిమెంట్ అవుతుంటది సో ఇప్పుడు ఇంకో పని చేద్దాం పాయింటర్ కి పాయింటర్ ఉండొచ్చు ఇప్పుడు ఏ ఉంది పిఏ ఇస్ ఎ పాయింటర్ ఇంట్ స్టార్ స్టార్ పాయింటర్ కి పాయింటర్ అంటే అడ్రస్ యొక్క అడ్రస్ పిపిఏ పాయింటర్ కి పాయింటర్ అండ్ టు అసైన్ దట్ పిపిఏ is the address of PA that is also a pointer so now let us print pointer is percentage p fashion comma PPA so if you see it has an address address ki
address. Pointer key, pointer. Now, what is the application of this pointer? What are the applications of this pointer? Using pointers, we can dynamically allocate the memory. For example, ఇంతకు ముందు మనం స్టాటిక్ మెమరీ ఉన్నప్పుడు మీరు అరే డిక్లేర్ చేస్తే ఏం చేసేవాళ్ళం, ఇంట్ ఏ ఆఫ్ టెన్, ఏ ఆఫ్ టెన్ అని చేసేవాళ్ళం. అంటే టెన్ ఎలిమెంట్స్, కానీ మనం వాడేది 2A, 2O, 3O ఉంటాయి. సో అట్లా కాకుండా డైనమిక్ మెమరీలో ఏం చేయొచ్చు అంటే ఇంట్ స్టార్ ఏ. ఇప్పుడు ఏ అనేది ఒక ఎరే అన్నమాట. నేను నిన్న మా ఒక పాయింట్ చెప్పాను మీకు, ఎరేకి పాయింటర్ ఏంటి? ఇట్సెల్ఫ్. సో ఎప్పుడైతే ఇంట్ స్టార్ ఏ అంటానో దాని అర్థం ఏంటంటే ఏ ఈజ్ అన్ ఎరే, ఐ కెన్ అసైన్ ద డైనమిక్. సో దీనికి ఎంత మెమరీ అలొకేట్ అవుతుంది? మనం ఇచ్చే ఎలిమెంట్స్ బట్టి డైనమిక్ గా మెమరీ అలొకేట్ అవుతుంది. సో డైనమిక్ గా ఇంట్ అన్నాం కాబట్టి ఫస్ట్ ఒకటి అలొకేట్ అవుతాం, తర్వాత ఇంకా అలొకేట్ చేసుకుంటూ వెళ్తాం. డైనమిక్ గా అలొకేట్ అవుతుంది. దట్ ఇస్ ద యూజ్ ఆఫ్ పాయింటర్స్. అండ్ వెన్ వీ వాంట్ టు పాస్ అన్ ఎరే టు అ ఫంక్షన్, ఇప్పుడు మనం బబుల్స్ ఆట్లో వాటిలో ఎరేని పాస్ చేయాలనుకోండి, ఎరేలో ఒక 20 ఎలిమెంట్స్ ఉంటే 20 ఎలిమెంట్స్ ఒక సబ్ ఫంక్షన్ పాస్ చేయటం ఈజ్ అ వెరీ వెరీ డిఫికల్ట్ థింగ్. అంతే కదా, 20 ఎలిమెంట్స్ పంపించాలంటే ఇట్ రిక్వైర్స్ లాట్ ఆఫ్ మెమరీ అండ్ లాట్ ఆఫ్ థింగ్. దాని బదులు ఏం చేయొచ్చు, ఒక పాయింటర్ పంపించామనుకోండి. పాయింటర్ అంటే ఏంటి? ఫస్ట్ లొకేషన్ అడ్రస్. ఆటోమేటిక్ గా సెకండ్, ఇప్పుడు ఇప్పుడు ఏ 0, ఇప్పుడు ఏ అన్నాం కదా. సో ఇప్పుడు వి విల్ ప్రింట్ ది అడ్రస్ ఏ 5 అనుకుందాం, ఎలిమెంట్స్ 5 అనుకుందాం. ఫర్ ఐ ఇస్ ఈక్వల్ టు 0, ఐ ఇస్ ఈక్వల్ టు 0, ఐ లెస్ దాన్ 5, అప్పుడు ఇక అన్ని కూడా అవసరం లేదు. ఐ ప్లస్ ప్లస్ scanf percentage d comma ampersand a of i, yeah, 5 elements తీసుకుంటది, right? So print, మళ్ళీ ఒక for loop తీసుకొని ప్రింట్ చేద్దాం దాన్ని. ఏం లేదు, సింగిల్ డైమెన్షన్ అరేని నేను ప్రింట్ చేస్తున్నాను. ఓకే, ఒక అరే తీసుకున్నాను, అరేలో where are the logs? సెమికోలన్ పెట్టలేదు సార్, ప్రింటర్ అమ్మా సెమికోలన్ పెట్టలేదు ప్రింటర్ స్టేట్మెంట్.
So elements siddham. 1, 2, 3, 4, 5. So elements print in it. Now let us print the addresses of these elements. For example, I may want to print the address of the elements. %4P ampersand A of I. I the elements yaka address nan print chestnan. I comma ampersand I. Element name, element I. So 1, 2, 3, 4, 5. So if you see, నేను ఏమి చెప్పలేదు, ఓన్లీ ఇంటీజర్ అని చెప్పాను అంతే. సో ఆటోమేటిక్గా జీరో ఎలిమెంట్కి జీరో, ఫస్ట్ ఎలిమెంట్కి ఫోర్ ఫోర్, అంటే ఫోర్ ఫోర్ ఎలిమెంట్స్ ఆటోమేటిక్ ఇచ్చుకుంటూ పోతుంది. ఇప్పుడు ఈ అడ్రస్కి ఈ అడ్రస్కి రిలేషన్ ఏంటి చెప్పండి? ప్లస్ వన్. దిస్ పాయింటర్ ప్లస్ వన్ ఇస్ ఈక్వల్ టు 84. దిస్ పాయింటర్ ప్లస్ వన్ ఇస్ ఈక్వల్ టు 88. కాబట్టి సబ్ ఫంక్షన్కి మనం ఒక ఎరేని పాస్ చేస్తామంటే ఏం చేస్తాం? ఇగో ఫస్ట్ అడ్రస్ ఇస్తాం. ఫస్ట్ అడ్రస్ ఇస్తే మిగతా అడ్రస్ ఎట్ట తీసుకుంటుంది? అది ప్లస్ వన్ ప్లస్ వన్ ప్లస్ వన్ అనుకుంటూ పోతుంది. ఎన్ని ఎలిమెంట్స్ ఉంటే అన్ని ఎలిమెంట్స్. సో ఆటోమేటిక్గా ఇట్ విల్ గెట్ ఆల్ ద అడ్రస్సెస్. నేను చెప్పేది అర్థమవుతుందా మీకు? స్టాటిక్లోనేమో అన్ని 20 ఎలిమెంట్స్ ఉన్నాయనుకోండి ఒక ఎరేలో, వేరే ఫంక్షన్కి 20 ఎలిమెంట్స్ పాస్ చేయాలంటే మీకు 20 లొకేషన్లు మీరు పాస్ చేయాలి. అదే ఎరేలు ఉపయోగించి ఏం చేస్తామంటే 20 లొకేషన్లు పాస్ చేయకుండా ఓన్లీ ఫస్ట్ అడ్రస్ స్టార్ ఏ ఫస్ట్ అడ్రస్ పాస్ చేస్తాం. సో సబ్ ఫంక్షన్ ఏం చేస్తుంది? నెక్స్ట్ ఎలిమెంట్ కావాలంటే ఏమంటది? నెక్స్ట్ ఎలిమెంట్ కావాలంటే ఏమంటది? మనం ఇచ్చిన పాయింటర్ ప్లస్ వన్ అంటది. అంటే ఏమొస్తుంది? సెకండ్ అడ్రస్ వస్తుంది. ప్లస్ వన్ అంటే థర్డ్ అడ్రస్ వస్తుంది. సో ఒక్క అడ్రస్ ఇస్తే మిగతా అడ్రస్లన్నీ మనం ఏం చేయొచ్చు? ఆటోమేటిక్గా క్యాలిక్యులేట్ చేసుకోవచ్చు. దిస్ ఈస్ ద అడ్వాంటేజ్ ఆఫ్ పాయింటర్స్. మొత్తం 20 ఎలిమెంట్స్ ఇవ్వకుండా ఓన్లీ స్టార్టింగ్ అడ్రస్ పాస్ చేస్తే సబ్ ఫంక్షన్లో ఆటోమేటిక్గా మిగతా అడ్రస్లన్నీ సీక్వెన్స్లో, ఇగో ఇట్లా 4, 4, 4, 4 సీక్వెన్స్లు ఎట్లా ఉంటాయో అట్లా ఉంటాయి. కాబట్టి ఎరే కానీ స్ట్రక్చర్ కానీ వీ కెన్ పాస్ ఇట్ ఈజీలీ. ఓకే, ఇంకొక 4 మినిట్స్ ఏమున్నట్టు, 3.5 మినిట్స్. ఏ ఈజ్ ఈక్వల్ టు 2, బి ఈజ్ ఈక్వల్ టు 3. హౌ టు స్వాప్? We will take a temp variable. How to swap? Unnara? Hello? How to swap these two values? A variable is... A value is temporary variable. Lo copy. Yeah. Before swap. Balla A value is equal to... B is equal to percentage D slash N comma A comma B. In yes, them temp is equal to A. A. A is equal to B. E. B is equal to temp. So before swap A is equal to 2, B is equal to 3, then after swap. Now, without using temporary variable, can we swap? Without using temporary variable.
pointers. PA is equal to ampersand A. PB is equal to ampersand B. Yellow unna value indirection operator is equal to PA plus PB. రెండింటిని సమ్ చేశాను, రెండింటి సమ్ వచ్చేసింది. సో నా స్టార్ పిబి ఇస్ ఈక్వల్ టు సమ్ పిఏలో ఉంది, పాయింటర్లో ఉంది, మైనస్ పిబి. పిబిలో టోటల్ సమ్లోంచి పిబి తీస్తే ఏమొస్తుంది? హలో, ఏ ప్లస్ బిలోంచి బి తీసేస్తే ఏం మిగులుతుంది? ఏ సార్, సో బి లోకి ఏ వచ్చేసింది? ఆ ఏ వచ్చేసింది?